반갑습니다. 세무사 시험의 기술적 분석입니다. 먼저 클릭해 주셔서 감사합니다만은 사실은 이 영상을 올릴 때에는 키워드도 엉망으로 잡고 그냥 보실 분만 보시라 라는 영상입니다. 그 이유는 사실 제가 이게 양가 감정이 있어요. 이거를 올릴까 말까에 대한. 왜냐면 이거 영상을 찍는 걸 얼마 전에 이제 여자친구분에게 말씀을 드렸는데, 여자친구분께서 자료나 이런 걸 보시고 너무 이런 거를 올리면 좋지 않냐라는 의견을 주셨어요. 왜냐하면 이게 찍으면 찍을수록 저도 도움이 되지만, 사실은 공부 내용적으로 저보다 앞서신 분들이 많단 말이에요. 제가 이제 수업 기간이 워낙 이렇게 좀 감사하게도 짧으니까. 근데 이런 걸 주면 무기를 주는 게 아니냐라는 좀 의견이 있어서 음, 좀 고민이 됩니다. 그래서 이번 영상은 저의 양가 감정을 반영해서 키워드 엉망으로 잡을 거고요. 해시태그 안 달 겁니다. 물론 뭐 보시는 분들이 어떻게 평가를 해줄지 모르겠지만, 일단은 본론부터 시작하겠습니다. 이 영상이 좀 길어질 수도 있을 것 같아요. 10분이 될지 20분이 될지 뭐 1시간이 될지 모르겠는데, 2025년 세무사 2차 시험 회생 방안입니다. 최대한 예측을 해볼 거고요. 여기에서 주제에 벗어나는 것들은 하나씩 하나씩 나중에 올려드리도록 하겠습니다. 본론으로 들어가겠습니다. 먼저 전략 2번입니다. 물론 전략은 4번, 4번까지 있는데요. 오늘은 2번 정도만 공유하려고 해요. 가장 중요하고, 지금 제 상황도 이랑도 좀 겹치고, 아무래도 세무사 시험이 많이 고이다 보니 유예생 이상분들도 꽤 많을 것으로 추측하고 있습니다. 이렇게 수줍으셔서 의견을 안 주시는 것 같은데, 제 예상으로는 유예생 이상인 분들도 많을 것이라고 생각합니다. 그래서 먼저 유예생이 되면은 주제에 누락 없이 공부하는 게 유리합니다. 이 말에는 많은 사람들이 동의할 거예요. 마지막이기도 하고 더는 못해라는 좀 이렇게 악에 받친 이런 생각도 들고, 만약에 한번 떨어진다면 다시 동차부터 해야 되고 영어 시험도 봐야 될 수도 있습니다. 그렇죠. 이제 지금 시점에는 시험 결과 발표가 나와야 하는데 뭐 희망은 있습니다. 이게 너무 어려우면 이렇게 채점을 박하게 하면 이렇게 진짜 만약에 다 까락나는 상황이 펼쳐질 수도 있지 않습니까? 뭐 그럴 일은 없겠지만, 그건 이제 손 떠나갔고, 지금 2025년 회생 방안으로는 이제 주제에 누락이 없이 공부해야 된다는 압박감이 있습니다. 그래서 뭐 거의 무조건 합격하려면, 즉 안정적으로 합격하려면 극단값을 대비해야 한다고 생각합니다. 이제 극단값을 설정하면 두 가지 기대 효과가 있습니다. 심플하게, 실제로 어렵게 출제더라도 대비가 가능합니다. 두 번째, 후회가 없습니다. 야, 이렇게까지 했는데 더 못해, 이게 가능할 정도로 열심히 할 수 있습니다. 뭐 요거는 주관적인 거니까 넘어가겠습니다. 회계학 1부입니다. 정말 그 지난 영상에서 이제 회계사 분들로 추정되는 분들, 혹시 회계사 공부를 하시는 분들이 많이 음, 댓글을 주셨어요. 저 이렇게 뭔가 무편집 영상이고, 사실 무편집 영상은 원래 사실은 압도적으로 좀 조회수가 적어요. 편집도 안 돼 있고 이탈률이 높은데, 그럼에도 불구하고 주제가 좋았는지 아니면 제가 운이 좋았던지 뭐 댓글도 많이 남겨주시고 조회수도 잘 나왔습니다. 근데 저 개인적인 입장, 아니 이 채널의 공식적인 입장이죠. 제가 이 부분에서 개인이라는 건, 공식적인 입장은 회계사라는 상단이 있어서 사실은 회계 1부는 공부하는데 너무 감사하고 있습니다. 제가 이걸 실제로 체킹을 다 했고, 카페에는 이 글을 카페 전용으로 올려놨는데, 정말 이게 회계사는 아무래도 이제 전문적으로 회계를 테스트하는 시험이죠. 그래서 훨씬 더 난이도가 높고 지엽적입니다. 그렇죠. 이게 양이 많고 어려웠고 그런 시험이 있어서, 사실은 세무사 시험을 보는 입장에서는 좀 얄미운 것도 솔직히 있습니다. 근데 사실은 좀 감사합니다. 왜냐면 진짜 그렇게 어렵게 나와도 여기서는 대비가 가능하구나 라는 생각이 있기 때문입니다. 어,
정말 이 순수한 목적에도 그러는 거예요. 이게 뭐 왜곡하지 않으셨으면 좋겠어요, 진짜로. 이 채널은 세무사 시험 합격을 위해서 모인 사람들이니까요. 자, 우리가 흔히 어렵다라는 단어를 들으면 수험적으로 풀어보면 두 가지 관점이 있습니다. 관점 1번은 지엽적이다. 뭐 주식 기준 보상이 있겠죠. 올해 2024년도에. 관점 2번은 기본 이론을 응용해서 새로운 것을 만들어냅니다. 즉 이게 정말로 저는 이 관점 2번으로 어렵게 만드는 게 어떻게 보면 사실은 정답이라고 생각해요. 시험이라 하면. 왜냐면 기본 이론을 응용해서 새로운 걸 만드는 건 출제자 입장에서는 무지하게 스트레스 받는 거거든요. 만약에 틀리면 네 문제 내는데 하나 이거 막 오류 나면 난리가 나잖아요. 그만큼 리스크가 큰 만큼 이런 방향으로 가야 진짜 열심히 공부하는 사람이랑 공부하지 않은 사람이랑 좀 차이가 난다고 개인적으로 생각해요. 근데 아쉽지만 시험이라는 게 이게 제 바람대로 되는 건 아니라고 생각합니다. 막상 또 근데 이렇게 내버리면 많은 사람들이 이제 슬퍼하죠. 예, 근데 그래서 뭐 적절하게 섞는 것 같습니다. 어렵다라고 하면 관점 1과 관점 2번을. 자, 관점 1번 같은 경우에는 해결 방안이 있습니다. 관점 1번에 해당하는 것은 범위를 넓힙니다. 이게 지엽적이라고 해도 아까 말씀드렸지만 회계사 시험이 있기 때문에 이렇게 조금 다행인 거죠. 이게 지엽적인 걸 대비하기 위해서는 사실 회계사 연습소로 연습을 해야 되는 것 같아요. 그리고 이 교수님들이 양심이 있는지 관점 1번에 따라 출제를 하면 출제 난이도 자체가 낮아요. 그러니까 알면 너 이거 풀고 모르면 이제 어쩔 수 없다. 뭐 이런 너 이렇게 마치 뭐 풀이 방법을 찍어라 약간 이런 느낌으로 내시는 것 같거든요. 양심은 있으신 것 같아요. 제가 이런 표현을 교수님께 해도 되는지 모르겠지만. 그리고 2024년 세무사 시험에서 회계학 1부 시험이 주식기준 보상 이게 예시로 들 수 있을 것 같습니다. 관점 1번에 대해서 이게 현금 결제형 취소하고 뭐 주식 결제형 교부하고 뭐 이런 것들 막 나왔죠. 그리고 반면에 회계사 시험을 봤어요. 이거 시험 끝나고 나서 이게 좀 우연히 인사이트를 얻은 건데 댓글에서 그래서 그날 가서 바로 영풍문고에서 회계사 2차 시험 문제집 샀습니다. 그래서 이게 보니까 거기서는 이게 뭔가 2차 연습서에는 되게 똑같이 있더라고요. 문제가 진짜 숫자만 바뀐 문제가 있더라고요. 뭐 기준서 사례를 가져온 것 같은데 조금 뭔가 놀라기도 하고 다행이라고 생각도 들고 뭐 만감이 교차하긴 했습니다. 이게 또 세무사 시험에서 이렇게 회계사 시험에서 내는 주제를 내도 되나라는 생각이 동시에 들면서도 과목은 똑같기 때문에 내면 어떡할 겁니까? 사실 보고 왔는데 내면 내는 거죠. 근데 그 중요한 건 그 다음입니다. 2025년도에 어떻게 나올 것인가. 다행히도 이 관점 1번의 해결 방안은 회계사 시험이 있다라는 것입니다. 여기 보시면 혹시라도 시험을 안 보셨을 분들을 위해서 이렇게 좀 캡처를 해놨는데요. 지금까지 영상 보시는 분들은 보통 2차생이실 것 같아요. 그래서 조금 빠르게 넘어가겠습니다. 관점 2번 해결 방안입니다. 관점 2번 방안은 오히려 기본기에 좀 충실을 해야 됩니다. 응용 문제인데요. 평소에 학술 용어라든지 개념을 꼼꼼하게 해석을 하는 연습을 해야 될 것 같습니다. 만약에 저같이 이제 수험 기간이 짧으신 분들은 유형별 문제풀이로 접근하시는 분들이 많을 거예요. 그러니까 대표적으로 출제된 유형들을 막 반복해서 그걸 외워가지고 이게 숫자만 바뀌거나 비슷한 문제가 나오면 이제 푸는 거죠. 뭐 이게 말은 거창하지만 그냥 문제 유사한 대표 유형 막 진짜 엄청 공부해서 기출문제 나오면 열심히 푸는 겁니다. 많은 수험생들이 이 방법으로 할 것 같아요. 사실 이게 뭔가 모두가 전공자도 아니고 사실 뭐 전공이라고 해봐야 뭐 누구나 다 잘하겠습니까? 전공 뭐 그 핑계죠 사실. 왜냐면 솔직히 말해서 영문학과 나온다고 영어 다 잘하지 않지 않습니까? 말 프리토킹 안 되는 분들도 있고 굳이 영문학과가 안 나와도 프리토킹 되시는 분들도 있고 뭐 비유가 뭐 이렇게 속성은 좀 다르지만 뭐 이게 뭐 좀 유리하다 불리하다 정도이지 뭐 이렇게 뭐 있겠습니까? 뭐 아무튼 이게 좀 어떻게 보면 정말 기본 이론에 충실해야 될 것 같아요. 예를 들면 미성공사 이러면 이거 용어를 정확하게 아시는 분들이 사실은 몇 명이나 있을까요? 그냥 미성공사 공식 외워서 이렇게 누적 수익 해갖고 진행률 곱해서 하는 거 뭐 이렇게 그냥 외우시는 거죠. 근데 그 속성을 보다 보면
이게 응용 문제를 풀 수 있는 능력이 길러지기도 합니다. 물론 좀 이게 교재 이 부분에 대해서 막 이렇게 교재 차이가 있는 것 같진 않아요. 그래서 좀 기본 가진 기본서나 특히 기본서죠. 기본서가 좀 잘 돼 있고 이런 메인 학원 교재는 다 잘 돼 있습니다. 잘 돼 있는 걸 보고 좀 응용을 해보는 거를 좀 많이 연습해 보야 할 것 같아요. 확실히 이게 이런 문제는 사실 진짜 정석으로 돌아가야 될 것 같아요. 예를 들면은 이런 게 있습니다. 2024년 세무사 2차 수익 문제 물음 1번에 그 물음 2번이 있거든요. 예, 이런 것들, 이런 문제들 사실 진짜 기본에 충실해야 될 것 같아요. 예를 들면 사실 이거 솔직히 개별 판매額을 반영한다 이거를 이 문구를 수익을 보면서 못 보신 분들은 없을 것 같아요. 근데 이게 실제로 어떻게 문제화 되는지 이걸 어떻게 풀어야 되는지 이런 거에 대한 뭐 평소에 치밀한 고민을 하셨으면 어떻게라도 풀었을 것 같은데 저는 사실 그런 고민을 하지 않아서 10점을 아쉽지만 다 날린 것 같습니다. 뭐 이렇게 뭔가를 풀었는데 사실 그냥 억지로 푼 것 같고 이것도 마찬가지죠. 라이선스도 결국에는 이렇게 기본을 좀 잘 쌓아야 될 것 같습니다. 그래서 관점 1번과 2번 해결 방향성을 적어봤습니다. 근데 또 이게 그렇게 되면 양이 무제한으로 늘어나서 내가 할 수 없습니다. 예를 들면 이것만 하는 건 아니지 않습니까? 우리가 살면서. 그래서 제 채널의 기본 방향대로 2025년 세무사 시험에 출제될 것을 예상해서 SAB 이게 가중치가 달라져서 다시 올려야 될 것 같아요. 2024년도 기준은 제가 이미 한 벌써 2달 전인가요? 2달 가까이 전에 올려드렸죠. 미리 시험 전에. 2025년도에는 좀 빨리 올릴 겁니다. 왜냐면 어차피 패턴 공부고 이게 뭐 가중치 넣고 엑셀 돌리는 거니까 2025년 방향을 빨리 정해서 SA B급 공개해서 S급부터 사실 저는 회계사 수준으로 공부하려고 해요. SA급. 그리고 B급까지는 갈 수 있을지는 솔직히 말해서 좀 미지수입니다. 예, 미지수이고요. 목표 기한은 9월 중순으로 잡았습니다. 관점 2번 해결 방향성. 이게 뭐 기본기로 돌아가야 될 것 같아요. 유형별 문제풀이를 좀 지향하고 기본 개념을 완벽하게 이해해서 푸는 방법으로 공부 방향을 수정할 것 같습니다. 물론 이렇게 관점을 나눴지만 결국엔 이것도 SAB급으로 나누는 거에 대해서는 똑같은 동일한 공부 방법을 사용할 것 같아요. 뭐 경계해야 될 사항이 있죠. 저도 유혹에 약한 편이기 때문에 이게 이 부분에 대해서는 제가 직장인이고 좀 여러분 일반으로 전업으로 하시는 분보다 시간이 조금 없다는 점 양해해 주시면 될 것 같습니다. 그럼에도 불구하고 경계해야 될 사항이 있습니다. 유해생 강의에 본인과 시간을 위임하는 행위입니다. 무작정 위임은 절대로 안 되고요. 본인이 그 공간에 있더라도 본인의 시간을 본인이 쓰실 줄 아셔야 됩니다. 그러니까 이게 조금 계속 제가 설득을 하는 부분인데요. 제가 뭐 학원 가지 마라 이 얘기가 아니에요. 그러니까 본인의 시간을 본인이 주도적으로 사용할 수 있으면 학원이든 독학이든 상관이 없습니다. 극단적으로 진짜 혼자 해도 됩니다. 근데 보통 이게 대부분의 사람들이 그냥 무작정 위임을 합니다. 그냥 거기 가면 해결되겠지라는 생각으로. 그리고 그거 따라가도 빡셀 것 같아요. 제가 안 가봐서 모르겠는데. 두 번째는 뭐 마찬가지입니다. 종합반, 인간, 독학 어느 거 상관없습니다. 목표만 이루면 됩니다. 그 강의를 듣던 뭐 상관없습니다. 그리고 세 번째 SAB급 공부할 것. 이 부분도 꼭 지켜야 될 문제입니다. 이게 엑셀로 돌려야 되는데 조금 이런 거 만들고 나면 좀 힘이 없어가지고 집에 오면 제가 뻗어가지고 빨리 만들도록 하겠습니다. 시간은 한정적입니다. 11월에 합격 통보 받으면 그때 멈추면 됩니다. 그동안에 만약에 지금 진짜 막 손 놓아버리면 까먹습니다. 특히 저 같은 사람들은 진짜 벌써 다 까먹어서 다시 보면 좀 이게 뭔가 싶더라고요. 자, 회계학 2부입니다. 회계학 2부이고 좀 빠르게 진행하겠습니다. 전제를 많이 깔았기 때문에 24년 세무사 시험에 세무회계가 다시 한번 얼타임 하이를 찍어 왔습니다. 난이도가 정말 어려웠죠. 어려운 걸 솔직히 말해서 저는 이 부분에 한해서는 올해 한해서는 ATH 찍을 것 같아요. 예, 정말 많이 어려웠던 걸로 저는 생각합니다. 이런 수준의 문제가 출제된 경우 수험생들이 할 수 있는 선택은 전 두 가지라고 생각합니다.
선택 1번은 강의에 의존하거나 2번은 세무회계 책을 펼친 다음에 단 하나의 주제도 빠짐없이 철저하게 공부해야지 라고 그러니까 다짐하는 거죠. 하지만 그 두 가지 선택하기 전에 질문을 좀 해봅시다. 질문 1번은 만약에 강의에 의존한다면 2025년 시험에 안정적으로 합격할 수 있을까? 이 생각의 전제인데요. 어떻게 보면 이게 좀 아까 위임이랑 좀 비슷한 거예요. 시간을 그 학원에 위임하는 거죠. 나의 시간을. 그 생각의 전제는 나보다 똑똑하고 수험 전문가인 강사님 혹은 교수님에게 나의 시간을 위임하는 것. 그리고 강의를 듣는 것이 혼자 공부하는 것이 더 효율적으로 보이는 거죠. 뭐 주제 누락이 있어서 떨어진 것으로 생각하는 겁니다. 그러니까 뭔가 내가 부족한 것, 기업적인 걸 못했는데 학원에 가면은 해결해 줄 것, 이렇게 생각하는 거죠. 4번은 공부가 부족하다는 게 막연한 생각이 있는 겁니다. 그냥 떨어졌는데 왜 떨어졌는지에 대한 뭔가 피드백이 없습니다. 그러니까 이게 정확하게 말하면 내가 몇 점 받았다보다는 내가 이렇게 해서 이런 과정을 거치니까 이렇게 됐구나라는 뭔가 이런 뭔가 과정, 결과, 피드백 이런 게 없이 그냥 공부가 그냥 부족하다고 막연하게 생각하는 겁니다. 그리고 5번입니다. 혼자 공부하니까 외롭고 쓸쓸하고 열정이 더 이상 식어버렸다. 중요한 문제입니다. 이게 사람이 감정의 동물이기 때문에 이게 또 학원에 가면 나와 같은 상황, 생각 이런 사람들이 좀 모여 있으니 서로 이렇게 끌어주면서 힘이 되기도 합니다. 근데 만약에 내가 유해생 종합반을 선택한다면 5가지 해결 방안으로 유해생 종합반을 선택할 것 같아요. 이 5가지 생각 방안으로. 근데 모두가 올바른 전제입니다. 이거 당연한 거죠. 나보다 똑똑한 사람의 도움을 받는 거 당연합니다. 이걸 부정하지 않습니다. 이것도 마찬가지로 같은 논리로 모두가 올바른 선택이 될 수 있습니다. 이제 좀 여담이 있습니다. 이거 제가 사실 그냥 이거 모자이크 했는데 좀 귀찮아서 안 했는데 사람 얼굴만 가렸는데 뭐 광고 아닙니다. 광고를 줄 리가 없죠. 알아서 여기 오니까 굳이 뭐 이렇게 광고를 할 필요는 없을 것 같은데 저한테 아무튼 뭐 대가 받은 거 당연히 없고요. 자, 여담이지만 이거 학원 마케팅 할 때 이거 말하고 싶었습니다. 합격자 땡땡명이나 뭐 이렇게 뭐 예를 들면 합격자들의 빛난 순간 만나보세요 이렇게 하지 말고 학생 결제 금액 대비 합격자 비율 같은 자료가 있으면 좋겠어요. 이게 사실 제공될 리는 없지만 예를 들면 여기 이제 사람들 얼굴이 있었거든요. 합격자분들 얼굴이. 예를 들면 이 사람은 올해 시험을 보기 위해서 우리 학원에서 얼마를 결제했다 뭐 이런 거 있잖아요. 그러니까 이제 알 수 있는 거죠. 사실 진짜 이 사람이 이 학원에 얼마나 기여도를 했는지. 근데 뭐 사실 제 욕심 이거 제공하겠습니까? 이거 마케팅적으로 봤을 때도 이렇게 도움이 되는, 그러니까 그 학원 입장에서 도움이 되지 않는 거니까. 자, 넘어가도록 하겠습니다. 다시 이제 본론으로 좀 돌아와서 각 전제에 대한 해결책을 간략하게 적겠습니다. 뭐 1번입니다. 인강으로 대체가 가능하죠. 굳이 종합반에 들어가서 시간을 위임할 필요는 없습니다. 이거 밥값 들고요. 수업 들어야 되고 나랑 별로 맞지 않는 인간관계가 생길 수도 있습니다. 뭐 이렇게 또 모여 있다 보면 소속감은 있겠죠. 아무래도. 근데 인강이라는 시간 효율적인 대체 수단이 있습니다. 그리고 강의를 듣는 것이 혼자 공부하는 것보다 더 효율적입니다. 그쵸. 부분 인강이 사실 저는 추천드립니다. 왜냐면 동차생 주제까지 열심히 했다면 굳이 학원에 가서 중복되는 부분까지 수강할 필요가 있을까요? 이거 어차피 내가 아는 건데. 그러니까 부분 인강을 수강하거나 내가 부족한 부분을 채우는 방식의 공부가 더 효율적인 것 같습니다. 예를 들면 저는 올해 대손 충당금이랑 기부금이랑 기업 업무 추진비 이거 안 했거든요. 이런 거는 내년에 나올 뻔만 하죠. 당연히 S급이고. 근데 제가 이제 이 부분에 대해서는 좀 나중에 말씀드리겠습니다. 근데 어쨌든 이 부분에 대해서는 채우는 게 맞겠죠? 합리적 인간이라면. 자, 그 부분을 더 하는 게 낫지. 그거를 그냥 혼자 채우면 되지. 그걸 강의를 막 들어가면서 할 필요가 있을까라는 생각이 듭니다. 그 주제에 누락이 있어 떨어진 거 생각하는 건 마찬가지로 해결 방안이 같습니다. 스스로 공부하시면 될 것 같아요. 공부가 부족하다는 막연한 생각, 이게 사실 제일 애매한 유형인데요. 이게 막연한 생각으로 이렇게 내 시간을 남한테 주면 사실 결과도 모호해지는 경우가 많더라고요. 이게 직장 생활을 해보신 분들은 알겠지만 시간은 곧 돈입니다. 이게 돈을 잘 버는 기업이나 일을 잘하는 기업들은 시간을 되게 효율적으로 쓰고요. 거기다가 또 비싸게 받습니다. 그리고 비싼 값을 하고요. 싸구려 업체, 좀 뭐랄까 저가형 업체에 가면 이유가 있습니다. 자꾸 실수하고
뭐랄까 자꾸 놓치고 뭔가 결과가 다르고 뭔가 앞뒤 안 맞고 뭐 이런 게 많이 생깁니다. 근데 아마도 이게 그냥 수험으로 적용하면 마찬가지입니다. 내가 막연한 생각으로 다른 사람에게 위임하는데 결과가 좋을 가능성은 거의 없습니다. 거기서도 필사적으로 해야 되고 어떻게든지 내가 부족함을 채우려고 해야 됩니다. 그리고 오전, 오후 수업, 그리고 복습 세 가지 섹션으로 공부가 이루어질 것 같습니다. 오전 수업, 오후 수업, 그리고 복습 이렇게 주어지는데 섹션이 세 가지인데 해당 일에 해당 주제를 커버하기 힘들 것 같습니다. 왜냐면 요거는 이제 시간 관리 편에서 이제 제가 다 말씀을 드릴 건데 좀 뒤죽박죽 됩니다. 영상이 어쩔 수 없이. 만약에 특강이나 보강이 있는 경우라면 당일 복습이 어려운 상황이 될 겁니다. 이게 제 그 뭐지? 세무사 친구가 우리 11시까지가 저녁 11시까지 막 수업 듣고 그렇다고 하더라고요. 그랬다고 하더라고요. 그만큼 힘든 건데 이제 만약에 그러면 복습은 어디로 가는 거죠? 다음날 또 수업이 있을 수도 있을 텐데. 자, 그리고 결론은 이겁니다. 이 부분에 대해서는 본인이 스스로 시간의 주인이 되지 않으면 맹목적으로 따라가서 합격할 만큼 세무사 시험이 사실 만만하진 않습니다. 그냥 뭐 이렇게 학원 간다고 되는 그런 시험은 아닙니다. 이건 이제 많이 바뀌었습니다. 어려운 시험 맞습니다. 혼자 공부하니까 외롭고 쓸쓸하다, 열정이 식어버렸다. 이건 솔직히 쉼이 필요한 시기일 수 있을 것 같아요. 이게 모두가 365일 풀 컨디션으로 공부할 수 없어요. 만약에 지금 너무 힘드시다면 쉬는 것도 진짜 하나의 방법이에요. 뭐 돈을 벌어본다든지, 뭐 작지만 뭐그 아르바이트를 해본다든지, 어디 가서 일을 해본다든지, 아니면 뭐 훌쩍 여행을 떠나본다든지 이렇게 하시는 것도 되게 좋은 방법이에요. 왜냐면 이게 사람은 감정의 동물이라서 이거 진짜 잘 컨트롤 하셔야 돼요. 이거 되게 특히 남자분들 이거 무시하고 막 본인을 자꾸 기계처럼 생각하시는 분이 있는데 그렇게 좋지 않아요. 분노도 잘 이용해야 돼요. 분노와 답답함도 잘 이용해야 되거든요. 제 생각에는 불안하고 답답하시면 노시고 쉬시고 아니면 뭐 다른 일을 하시거나 해서 다시 돌아온 뒤에 집중하시는 것도 좋습니다. 물론 시험 6개월 정도 전에 무조건 돌아와야 하셔야 됩니다. 이거 하려면 이렇게 본인에게 시간을 줘야 됩니다. 또한 종합반에 간다고 해서 외로움이 사실 해결될까요? 오히려 민감하고 예민한 사람들이 인간관계에서 더 스트레스를 받을 수도 있을 것 같아요. 이거 아마 예민할 것 같아요. 이거 저희 커뮤니티에서 이렇게 예민한 사람들은 제가 커팅하거나 사실 댓글을 막 지우거든요. 막 되도 않는 소리를 하면. 예. 뭐 그냥 근데 많이 없는 것 같아요. 지금까지 운영하면서 3분 정도, 3명 정도 있었던 것 같아요. 그래도 뭐 그냥 가면 또 어떻게 될지 모릅니다. 근데 뭐 생각하시고 가시라 뭐 이런 거죠. 결국에는 학원에만 의지한다고 해서 안정적으로 합격하기는 어렵습니다. 본인이 부족한 부분을 찾고 끊임없이 보완하는 방법으로 공부 방향을 수정하셔야 합니다. 그런데 이게 유해수행 종합반 등록해서 1회독을 목표로 한다면 좋은 선택이 될 수 있어요. 왜냐면 모두가 공부를 이렇게 혼자서 스스로 잘할 수 있지는 않거든요. 남의 도움을 받는 게 오히려 더 효율적이면 그렇게 하시는 게 되게 좋을 것 같아요. 막연하고 깜깜한 지식이 있지 않습니까? 우리가 그걸 풀어서 설명해주고 또 선생님들이나 뭐 교수님 관계가 좋아지면 또 뭐 있을 수 있지 않겠습니까? 뭐 그런 거는 저는 포기했기 때문에 넘어가겠습니다. 질문 2번입니다. 단 하나의 주제를 빠짐없이 내가 공부할 수 있을까? 개인적으로 노후입니다. 그래서 SAB 등급으로 하는 거고요. 아까 말씀드렸지만 2025년 주제 선정은 다음에 소개하도록 하겠습니다. 세법학 1부와 2부입니다. 해당 표는 2017년부터 23년까지 세법령 꽈락률에 관한 표인데요. 각 범위별로 색상 표기했습니다. 꽈락률 20% 이하는 초록색, 뭐 이렇게 쭉쭉 보시면 아시죠? 색깔까지 설명할 필요 없을 것 같고, 세법학 출제 방향에 크게 2가지가 있습니다. 판례 혹은 사례 출제하기, 이론 출제. 근데 뭐 여기서 이렇게 나눴지만 대중적인 거, 지역적인 거, 뭐 이렇게 나눌 수 있겠죠. 여기까지는 뭐 흔히 할 수 있는 얘기입니다. 세법학 특징은 강사 한두 명에서 독과점 형태로 이루어진 점입니다. 이게 되게 중요해요. 수험생 입장에서는 자꾸 뭐 이렇게 좀 가격이 뭐 조금 저렴하거나 이런 것 때문에 좀 타협하시는 분들이 있는데 사실 메인 강사 무조건 좀 들어야 돼요. 특히 이렇게 독과점 형태인 경우에는. 왜냐하면 이게 되게 간단한 겁니다. 예를 들면 학문적이나 혹은 실무적으로 되게 중요한 판례라고 했어요. 그 강사님이 안 가르쳐주면 대부분의 수험생은 다 못 적어요. 이게 아무리 뭔가 중요해도. 근데 반대로 학문적이나 실무적이나 지엽적이고 뭐 중요하지 않은 판례라고 하더라도 선생님이 그냥 별표 쳤습니다. 뭐 왠지 이거 나올 것 같다는 별표 쳤어요. 근데 만약에 시험에 나왔어요.
그러면 대부분의 수험생들이 답을 적습니다. 여기서 밀리는 거예요. 그래서 이 독과점 형태는 어떻게 보면 그냥 이용하셔야 돼요. 그러니까 이분들 듣고 다른 분들 보조로 뭐 듣는다는 이런까지는 오케이입니다만, 막 메인 안 듣고 처음부터 진짜 구석으로 가는 건 사실 이게 시험 관점에서는 리스크가 큽니다. 그분이 스펙이 얼마나 좋든 얼마나 좋지 않든 이런 걸 떠나서 이게 어떻게 보면 뭐 독과점의 뭐 장점이자 뭐 폐해 같은 거죠. 그리고 이제 좀 많은 분들이 그냥 가니까 그 중요도 기준이 사실 그 선생님의 주제 선별 능력에 좀 달려 있어요. 그렇기 때문에 꼭 들으셔야 되고, 꽈락률이 상대적으로 높은 17년도 세법학 2부와 2021년도 세법학 1부에 대해서 좀 살펴볼게요. 그러니까 이런 분석을 할 때 중요한 점이 있어요. 해당 연도 수험생들은 어려운 주제라는 점입니다. 이게 무슨 말이냐면, 이게 약간 좀 이런 오류를 자주 해요. 특히 이제 뭐 이렇게 통계나 이런 거에 뭐 이렇게 주식찬, 저도 이제 사실 이런 부분은 사실 통계나 뭐 정식적으로 통계학과 이런 거 나온 건 아니지만 많은 분들이 이런 실수를 해요. 이런 거 같아. 정성전 분석을 할 때 지금 와서 옛날을 비판하는 겁니다. 예를 들면 2017년도 2부 시험지를 보고 나서 지금 2024년 혹은 25년에 와가지고 이거를 사람들이 못 풀었어? 이라고 판단하면 안 됩니다. 왜냐하면 2017년 준비하는 수험생들은 이게 진짜 어려웠던 거예요. 해당 판례, 사례가 준비를 못한 거죠. 만약 이게 여러 가지가 있지만 만약에 이 선생님이 안 가르쳤으면, 아니면 진짜 모든 책이 없었으면 그냥 꽈락률이 나오는 겁니다. 답을 못 쓰니까요. 근데 이걸 가지고 와, 이런 걸 옛날에 나서 옛날엔 되게 쉬웠다 이렇게 하시면 안 돼요. 왜냐면 그때 당시엔 이게 최적의 판단이었어요. 예를 들면 또 한 가지 더 예를 들게요. 뭐 예를 들면 조세특례제한법에서 뭐 어떤 그 독과점 형태의 그 특정 선생님들이 모두 이렇게 안중에도 X를 쳤어요. 근데 갑자기 출제된 거예요. 그럼 그 다음 연도에는 당연히 그 책에 들어가는 거예요. 그래야 땅 따먹기를 할 수 있거든요. 내가 나온 선생님, 교수님이나 강사 입장에선 내 교재에서 문제가 나와야 돼요. 그러니까 계속 늦는 겁니다. 그래서 책이 두꺼워질 수도 있고, 뭐 그거를 선택할 수 있어야 되는데 학생들이 그런 생각을 좀 단계 설정을 좀 안 하는 것 같기도 한데, 뭐 아무튼 결과는 옛날 거가 쉽다고 느끼면 안 됩니다. 이때 당시의 사람들은 즉 2017년도랑 2021년도 사람들은 이게 굉장히 어려웠던 거예요. 막 욕하고 이랬던 거죠. 자, 먼저 아래는 꽈락률이 80%나 되는 21년도 세법학 1부 기출문제입니다. 이거 이때 당시에 꽈락률 80%였어요. 딱 봐도 읽기 싫죠. 뭔가 길고 뭐 세무조사 같은데, 중복 세무조사 금지 원칙과 중복 세무조사 허용되는 경우, 요거는 할 수 있었을 수도 있어요. 이론이니까. 근데 적법한지, 아마 근데 이 사례가 아예 진짜 없었을 거라고 생각을 해요. 그때 당시에 교재 아니면 진짜 구석에 있거나, 아니면 선생님들이 중요하지 않다고 해서, 아니면 이때 뭔가 유형이 바뀌었을 수도 있습니다. 그러니까 2016년 14, 15, 16 이때에 비해서 이때 갑자기 막 이런 21년도구나. 21년도에 뭐 예를 들면 18, 19, 1월, 21월 때 갑자기 이렇게 나온 걸 수도 있습니다. 유형이 갑자기 변동될 수 있고요. 여러 가지 있겠지만 어쨌든 이렇게 나오면 어려운 겁니다. 지금 나와도 사실 저 하나도 몰라요. 왜냐면 저는 시험 출제된 거 그냥 아예 X를 치고 아예 안 해버렸기 때문에 요거 한 줄도 못 씁니다 사실. 문제 2번입니다. 마찬가지로 사례 문제 나왔고요. 뭔가 깁니다. 또 하기 싫습니다. 근데 추계네요. 추계요. 추계가 나왔습니다. 일단 넘어가겠습니다. 좀 이따 상징수법에서 할 말이 있기 때문에 요것도 마찬가지로 뭔가 깁니다. 3번이 긴데요. 법인세인데 사례 1번, 2번, 3번, 와 뭐가 많이 나왔네요. 자, 이것도 뭔가 굉장히 어려워 보입니다. 적법한지 논하세요. 설명하세요. 논하시오. 이게 또 약간 이게 제가 사실 뭐 엄청 이거는 틀리면 어쩔 수 없습니다. 이건 제가 내린 결론입니다. 그냥 기출문제를 보고 기출문제 해답을 보고 내린 결론인데, 이런 설명하세요 문제는 많으면 좀 쉽다고 생각하는 것 같아요 사람들이. 그러니까 쓰세요. 이 기술을 하는 거 아닙니까? 그냥 머리에 있는 걸 컨트롤 C, 컨트롤 V 하면 이런 게 많으면 오히려 수험생들은 쉽다라고 생각하는 것 같아요. 근데 이 논하세요라는 주제가 나오면, 특히 사례를 주고 논하세요라고 하면 굉장히 어려워하는 것 같아요. 왜냐면
논하라는 것 자체가 A가 있고 그에 반대되는 B가 있고 그리고 판례가 있고 그걸 선택하고 이렇게 논해야 되거든요. 그러니까 뭐랄까 이게 뭐 어떻게 좀 갑자기 정리를 하니까 생각이 안 나는데 어쨌든 진짜 그냥 여러 측면을 다 봐야 되는 거죠. 찬성, 반대, 뭐 과세해야 된다, 과세해야 된다, 과세하면 안 된다, 판례는 이렇다, 그러니까 나는 이렇다. 이렇게 뭔가 이렇게 논리적 구조를 가지고 써야 돼서 아마 여기서 아마 대부분의 수험들이 논하라는데 그냥 썼을 것 같아요. 그러니까 예를 들면 8점짜리지 않습니까? 추기 결정할 사유를 쓰는 겁니다. 막 사유를 엄청 쓰고 논해야 되는데 논하지 않은 겁니다. 그럼 아무리 써도 제 생각에는 4점 이렇게 줬을 것 같아요. 잘 주시면. 아니면 요건 2점, 요건 6점 뭐 이렇게 줬을 것 같아요. 이 사유 설명하는 거는 뭐 그냥 썼을 건데 논하라는 사실 이 사람이 얼마나 이 사안에 대해서 생각했는지 알 수 있거든요. 근데 이게 특히 사례를 갖고 논하라는 게 되게 많아요. 특히 이, 이 연도에 21년도에 보시면 진짜 논하시오 많죠. 논하시오. 예, 설명하시오는 생각보다 점수가 어 이렇게 많지 않은 것 같아요. 특히 이 시험 되게 어려웠던 것 같아요. 그리고 또 설명하세요 10점 이렇게 나오면 이건 또 어떻게 그걸 솔직히 이거 법인세인데 사실 예를 들면 법인세가 200페이지라고 합니다. 200페이지에서 한 페이지 쓰는 건데 이거를 다 쓸 수 있는 게 참 가능한지 싶습니다. 어쨌든 다음 여기 4번 상승세법입니다. 요것도 사례죠. 아마 이 사례를 보고 이 재산평가를 해보라는 것 같은데 이 문제가 굉장히 좀 어려웠을 것 같아요. 특히 설명도 해야 되고 설명해야 되는데 뭐 요런 것까지는 되는데 사실 요런 문제가 사실 세법학에서 좀 공부하기 어렵죠. 계산과정 쓰라는 거 세무회계 계산도 어려운데 상습법도 계산을 해야 되다니 뭐 이런 생각이 들기도 합니다. 결론적으로요. 설명하거나 기술하는 시오라는 문제가 많이 나오면 수험생들은 쉽다고 느끼는 것 같습니다. 근데 반대로 논하세요가 많이 나오면 수험생들은 어렵다고 생각하는 것 같습니다. 그래서 이런 부분도 잘 챙겨보시면 좋을 것 같아요. 근데 이것도 제가 나중에 방금 이 한 말도 수정이 될 수 있어요. 왜냐면 이것도 제가 그냥 기출문제 이 10년치를 쭉 분석해 본 다음에 판단한 거기 때문에 나중에 이 논리가 바뀌면 말씀을 드리도록 하겠습니다. 저보다 공부 많이 하시는 분들은 만약에 여기까지 듣고 계시다면 해주세요. 그러니까 답글 달아주시면 정말 감사할 것 같아요. 수정할 부분이 좀 있다면. 그리고 해당 연도에는 세법학 일부를 칼제점한 것으로 보입니다. 뭐 근거에 있습니다. 1부, 2부, 3부 꽈랑이 현저하게 낮습니다. 14%. 1부는 뭐 거의 프리패스였다고 생각합니다. 2부는 46%. 평소보다 낮습니다. 46%면. 워낙 회계학 2부는 세무사가 악명이 높기 때문에. 근데 자 그러면 응시자 수가 4,597명 감할 때 700명 뽑기가 빡셌을 것 같아요. 1부에서 거의 4,000명 통과했죠. 2,500명 통과했죠. 2,800 이러면 이게 잘못된 겁니다. 특히 회계학 1부에서 스크리닝이 안 된 겁니다. 그러니 이거 700명 뽑으려면 어떻게 할까요? 이건 다 숫자잖아요. 이거는 답을 적으면 점수 줘야 됩니다. 근데 이것도 생각보다 잘 적은 것 같아요. 그때 당시 수험생들이. 그러니까 완전 1부에서 진짜 칼제점을 했을 것 같아요. 그 두 번째는 이게 우리 세법학 1부 21년도 세법학 1부는 조문 사례 등이 공부하기 싫은 주제예요. 이게 솔직히 이거 평가 이거 하긴 하는데 누가 이런 것까지 계산과정까지 다 공부를 합니까? 외우기도 바쁜데 특히 이런 것도 논하시오. 이거 공부하기 싫은 주제들이 많이 나온 것 같아요. 그 세법학 근데 이 여담인데요. 그 다음 연도 2022년도 세법학 꽈랑률이 12.6% 확연히 낮아졌거든요. 욕을 무지하게 먹은 것 같아요. 진짜로 이거 무슨 욕을 먹었는지 잘 모르겠는데 어쨌든 넘어가도록 하겠습니다. 세법학 2부도 어려운 출제연도 사례입니다. 2018년도 세법학 2부입니다. 이 지금 제가 24년도를 기준으로 보면 유형은 이렇게 고정이 된 것 같아요. 부가세는 이론을 정말 많이 나오는 것 같아요. 근데 그럼에도 불구하고 이게 꽈랑률이 그래도 60.2% 정도였거든요. 그러면 아예 여기서 칼채점을 했다던가 아니면 이때 당시 수험생들한테는 이게 좀 흔치 않았나? 아니면은 이게 뭔가 쓸 게 없었는데 9점인가? 이랬을 수도 있을 것 같아요. 예를 들면 제가 지금 요거를 공부를 한 지가 또 오래되고 잘 모르겠는데 그럼 이거 어떻게 9점 쓰죠? 예를 들면 이거 가지고 유상공금 그냥 이거 솔직히 세 줄 있잖아요 책에.
뭐 쓸 게 없었을 것 같아요. 갑자기 막 너무 원론적으로 들어가 버렸던 것 같아요. 그래서 요거는 제가 지금은 기억이 잘 안 납니다. 솔직히 좀 공부한 지가 오래돼서. 왜냐면 좀 기출 문제는 한번 분석하고 제가 공부를 안 하거든요. 예, 그래서 뭐 아무튼 자 이런 것도 그냥 이것도 요거랑 요거 했는데 요거는 그래도 좀 괜찮을 것 같아요. 근데 특히 이게 좀 이상하네요. 제가 보기에는 뭐 아무튼 제 개인적으로 이상한 거니까 넘어가도록 하겠습니다. 음, 대표이사였던 갑이네요. 뭐 쭉쭉 넘어갈게요. 예, 문제에 대한 리뷰는 선생님들이 더 잘하고 뭐 굳이 제 실력도 없는 제 얘기를 들을 필요는 없을 것 같아요. 뭐 이런 것들이 있었습니다. 뭐 여러 가지 이유가 있겠죠. 지금 보면 이런 주제들이 익숙합니다. 솔직히 말해서 저 조세특례 쓸 수 있습니다. 요거 쓸 수 있어요. 요 공부했어요. 이것도 공부했어요. 이것도 공부했어요. 요것도 공부했어요. 요것도 공부했고, 요거 공부했죠. 요것도 엄청 쓸 수 있죠. 저 올해 이거 나올 줄 알고 진짜 무지하게 공부했거든요. 쓸 수 있죠. 근데 아까 말씀드리지 않았습니까? 어, 이때 당시에는 강사님들이 이 주제에 대해서 강조 안 했을 확률이 높습니다. 그러니까 꽈락률이 그래도 62%, 정정하겠습니다. 62.1%. 엄청나게 높은 숫자 나왔던 것 같아요. 이거 못하네요. 60.2%. 세법학 1과 동일한 논리를 적용해 보자면 1부에서 이 정도, 2부에서 2200명, 여기 거의 4000명. 2부에서 4000명 통과했군요. 이거 1부입니다. 이것도 오타입니다. 오타. 이거 오탈자가 있으면 안 되는데. 자, 보시면 단순 비교만 해봐도 2018년도에 통과 수가 적기 때문에 2021년도에서보다는 이렇게 칼집점하지 않은 것 같아요. 그래서 제가 이걸 전체적으로 봤을 때 어떻게 판단했냐면 이때 당시에는 선생님들이 이거에 대해서 중요성을 강조하지 않았다라고 생각을 합니다. 그래서 수험생들이 잘 못 적은 거죠. 뭐 예를 들면 갑자기 뜬금없이 조세특례가 뭐냐 이러면 뭐야 이거 이런 거죠. 그러니까 마치 약간 이런 것 같아요. 24년도에 표준세율 적는 게 있었거든요. 지방세법에서. 그런 문제랑 똑같다고 생각해요. 그냥 저거 뭐야 이거 그냥 맨날 하는 말인데 이렇게 이런 것들이 좀 많았다고 생각합니다. 좀 안타깝지만 2018년도에 시험을 본 지인이 없어요. 이게 경험담이면 좀 좋은데 이게 좀 지인이 없네요. 이게 부족하고 2018년도 2부에는 생소한 주제를 좀 낸 것 같아요. 그렇게 해서 어렵게 만든 것 같아요. 과락률 좀 많이 나온 거 보면 결론은 세법학 1부가 어려운 형태로 나오면 생소한 판례, 사례까지 해가지고 출제하는 방법 난이도 올립니다. 이게 당연히 논해야 되거든요. 그렇기 때문에 그런 것 같아요. 세법학 2부가 어려운 경우에는 생소한 지문을 여러 가지 출제하는 방법으로 난이도 올리는 것 같아요. 그러니까 뭔가 사례나 판례 이런 걸로 어렵게 만드는 것보다는 조금 생소한 지문을 여러 가지 출제하는 것 같아요. 지금까지 만약에 이렇게 어려운 문제가 어렵다라는 판단이 섰으면. 그래서 2025년에 어떻게 대응해야 하는가 여기까지 들었으면 진짜 너무 감사해요. 영상 길었죠. 그렇다면 2025년에 어떻게 대응해야 하는가 회생 방안입니다. 보수적인 방법입니다. 노랑이 책을 정리하면 됩니다. 노랑이 책은 진짜 웬만한 거 진짜 다 있는 것 같아요. 그 동일 수준 출제 과정 2024년과 동일하게 조문과 간단한 사례만 출제된 건 믿고 공부한다. 이렇게 두 가지 방법이 있을 것 같아요. 대응책이. 그러니까 좀 이렇게 빡세게 공부하고 싶으면 1번. 그러니까 좀 이렇게 느슨하게 공부하면 문제 이게 2번으로 해야 됩니다. 그러니까 올해랑 뭐 트렌드가 뭐 이게 비슷할 거야라고 생각하는 거죠. 이글 적는 시점이 2024년 8월 20일이거든요. 그래서 일단 저는 보수적으로 방법을 택할 것 같아요. 이제 1년이나 남았기 때문에. 이거 트렌드가 사실 되게 좋아하는 말은 아니에요. 이게 좀 착각이 있는데 이게 제가 사실 전제는 엄청 많습니다. 이게 사실 여러분들한테 다 보여줄 수 없지만 이게 이 파일이 지금 현재 94페이지나 돼 있어요. 그러니까 94페이지나 있어요. 그 중에서 일부만 보여드리는 거예요. 여기서 계속 꺼내는 거예요. 제가 주제를. 어쨌든 뭐 트렌드 없는 것 같아요. 결론적으로 말하면. 뭐 어쨌든 객관적으로 증명하는 컨텐츠는 다음에 진행할게요. 트렌드가 없다라는 거에 대해서. 소위 말해서 트렌드란 말로 비판적 사고를 하지 않는 결과가 펼쳐질 수 있을 것 같아요. 그러니까 예를 들면 어떤 구독자님께서 2024년도 회계사 세무회계를 80점대 취득했다고 했거든요. 본인이. 근데 2024년도에는 세무회계가 40점도 간당간당하게 나올 것 같다고 글을 올려주신 적이 있어요. 3차생 분이셨거든요.
그러니까 작년에도 아마 만약에 보셨으면 진짜 잘 보셨을 거예요, 세무회계를. 근데 뭐 모종의 이유로 이렇게 좀 안 되셨겠죠. 뭐 평락일 수도 있고, 아니면 뭐 한 과목이 좀 이게 본인 생각에 이제 밸런스가 안 맞췄을 수도 있고, 뭐 그거야 뭐 더 인터뷰를 해보지 않아서 모르겠지만, 뭐 유해생 이상 상황이라면 트렌드가 없다는 생각으로 공부하시는 게 맞는 것 같아요. 그래서 결국엔 노랭이 책을 정리하는 게 맞는 것 같습니다. 즉 연도별로 돌아가면서 문제가 어렵게 출제돼요. 그래서 회계학 1부에서 세법학 4부까지 골고루 깊은 공부가 필요합니다. 근데 이게 골고루 깊은 공부는 사실 진짜 어렵죠. 그게 됐으면, 그게 모든 과목에서 모든 것을 공부해서 모두 했으면, 다 그게 가능했으면 솔직히 누가 오래 공부하겠습니까? 결론입니다. 이게 이제 어떻게 보면 대결론이죠. 2025년 공부 방향성은 등급을 나눠서, 뭐 많지만 등급을 나눠서 S급부터 차례대로 공부하자입니다. 최대한 빨리 S급, A급, B급을 정리해야 되는데요. 이게 엑셀 돌리는 게 생각보다 시간이 걸려서, 그리고 제가 조금 약간 공부도 진행하면서 해야 되기 때문에 더딜 수 있는데, 이번 달 안으로 좀 마무리를 S급, A급, B등급 올려드리도록 하겠습니다. 목표 기한입니다. 뭐 요거는 참고해 보시면 될 것 같습니다. 어떻게 이 2달 반을 채울지 정해봤습니다. 오늘 영상이 얼마나 유익해졌을지 모르겠는데요. 참 여러분들 지금까지 들어주신 분들 너무 감사해요. 감사하고, 사실 아까 처음에 말했지만 양가 감정이 좀 있습니다. 이걸 올릴까 말까에 대한 고민을 하고, 어디까지 말을 해야 될까에 대한 고민도 있어요. 사실 94페이지 뭐 아마, 근데 제가 이거 계속 공부하다고 정리하다 보면은 제 머릿속에는 한 400페이지 정도는 적힐 것 같아요. 제가 이거를 계속 보완할 예정이고, 이게 왜 이렇게까지 하냐 하면, 이거 하면서 사실 기출문제 엄청 많이 봅니다. 기출문제를 계속 보고 어떻게 생겼는지 보고 합니다. 여러분들도 만약에 이게 도움이 되셨다면 영상을 좀 보시면서 기출문제 좀 많이 생김새를 보셨으면 좋겠어요. 단순히 뭐 이거 쓸 수 있다, 쓸 수 없다 이런 문제가 아니라, 이게 어렵게 나오면 이렇게 나오는구나, 이렇게 생겨먹은 시험지는 어려운구나, 이런 거에 대한 감이 좀 있었으면 좋겠어요. 그래서 좀 실질적으로 좀 도움이 됐던 거는, 사실 회계학 1부와 2부에서 좀 잘 피한 것 같아요. 결과가 뭐 꽈락이 나올 수도 있어요. 제가 꽈락이 나올 수도 있지만, 뭐 그렇지 않습니까? 그거 모르는 거니까, 시험 워낙 어려워서. 근데 잘 피했던 것 같아요. 이 느낌이 딱 옵니다. 이거는 진짜 조지는 문제다. 그러니까 이거는 그냥 사람 죽이려는 문제다라는 게 딱 감이 옵니다. 그러니까 시간을 좀 허투루 뺏기지 않았던 것 같아요. 그러니까 그런 거가 좀 잘 되고요. 뭐 어쨌든 지금까지 들었으니까 제가 생각하는 가장 꿀팁을 마지막에 드렸습니다. 감사합니다. 세무사 시험의 기술적 분석입니다.